Game begin. When the drum beats go like this. Game over. งูหยีมันจะแดงเร็วเหรอมันมีสีแดงโดยธรรมชาติอยู่แล้วเหรอ